พระพุทธบาทตากผ้าเด่นสง่า ถิ่นทอผ้าปื๊นเมือง หรือเรื่องลำไยรสดี สืบสานประเพณีจาวยอง ดังกึกก้องพันธุ์ไก่จน มิ่งมงคลพระโคขาว ตำนานถิ่นสาวโสภา ใต้ร่มฟ้าแดนป่าซาง เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ วันนี้ก็ต้องส่งก๋ำลังแรงใจ๋ไปตี้ปี้น้องเจียงฮาย อำเภอแม่ลาว ต๋อนเมื่อแลงนี่เจอลมหลวงเข้าไป เกิดความเสียหายเป๋นวงกว้าง ดังนั้นก็ต้องเป๋นก๋ำลังใจ๋หื้อกับปี้น้องเจียงฮาย อำเภอแม่ลาวก็ดี อำเภอใก้เคียงก็ดี ตี้ประสบกับวาตภัยลมหลวง ตี้ได้รับความเสียหายจากลมหลวงในครั้งนี้ อาตมาภาพก็ติดต๋ามข่าวสารว่า ลำปูน เจียงใหม่ เป๋นปื๊นตี้เสี่ยงตี้จะเกิดฝนตก พายุคะนองลูกเห็บ อาตมาภาพก็พยายามเช็คบอกสามเณรว่า อะไรตี้มันกีดขวางตางน้ำไหล ก็ขอหื้อจ้วยกั๋นเอาออก โอ้ วันนี้สามเณรเอาเศษใบไม้ใบหญ้าตี้ต้อระบายน้ำออก โอ้ รองรับน้ำฝน ปรากฏว่า โอ้ รอเธอนี่เหมือนข้าวรอเคียวเนาะ บ่ฮู้จะรออย่างใดละ ฝนก็บ่ตกมาสักเม็ดสักหยาด สามเณรได้แซวอาตมาภาพว่า โอ้ พระอาจ๋ารย์เป๋นสายบัวรอเก้ออี้โล นะ ก็ใค่ได้ฝนเหมือนกั๋นนะ ใค่ได้ก้าฝนอย่างเดียวนะ ลมบ่เอา ใค่ได้ก้าฝน ใค่ตกมาสักบะ บะ บะ สัก 3 วัน 3 คืนเนาะ แม่พิชยาเนาะ โอ้ ใค่มันตกอาจ๋ารย์ มันดับฮ้อน ดับควัน ดับฝุ่นเนาะ อาตมาภาพดูจุดจับความร้อน ปะโต้ แดงเถือก แดงเถือกตี้ไหน หล่ายดอย ประเทศเปื้อนบ้านแดง ประเทศไทยแดงเป๋นบางส่วน ก็ต้องระมัดระวังกั๋นตวยกับสุขภาพในช่วงนี้ แล้วก็ละเอกละอ่อนก็ต้องระมัดระวังในโรคไข้หวัดใหญ่สายพันธุ์เอ ช่วงนี้อัตตาหิอัตตโนนาโถเน่อ แต่ละคนแต่ละท่าน ทีแรกอาตมาภาพว่า เออ อาจจะบ่ได้ออกรายก๋านอี้เนาะ ในค่ำคืนนี้ เพราะว่าท่านอาจ๋ารย์พระศิลป์เปิ้นก็ไปเดินทางไปเยี่ยมเปื้อนเปิ้นตี้ภาคอีสาน ก็จะปิ๊กมาวันพูกวันฮือ อาตมาภาพก็ต้องปาพระสงฆ์องค์เณรไหว้พระสวดมนต์ แล้วก็คอยดูแลในก๋านต้องสวดต้องโยโกฮ้องของสามเณร และช่วงนี้อากาศก็ฮ้อน อาตมาภาพเนี่ย ถ้าหากว่าอากาศมันฮ้อน หรือว่าสภาพร่างก๋ายมันปรับบ่ตันนี่ ไมเกรนมันจั้งขึ้น อย่างอื่นแข็งแรงหมดนะ มันจัดก๋านกับไมเกรนเนี่ย อาตมาภาพก็ต้องฉันยาไมเกรนอยู่เนาะ แต่ทั้งนี้และทั้งนั้น ก็ต้องยอมว่าช่วงนี้เนี่ย มันก็ฮ้อนแต๊ๆ เออ อาตมาภาพนี่ต้องเปิดพัดลมนอนนะ กู้คืนนี่นะ ต้องเปิดพัดลมนอน ปกติจะบ่เปิด แต่ช่วงนี้มันฮ้อน ฉะนั้นอย่างว่านั้นเน่อ ศรัทธาญาติโยม ฮ้อนเฮาก็ต้องหาอะหยังคลายฮ้อน ต๋อนนี้อาตมาภาพเอาถังใหญ่ หื้อสามเณรไปเอาน้ำเข้าใส่เล่นเต๋มตี้เนาะ แต่ห้ามเล่นก๋างแดด หื้อไปเล่นตี้ฮ่มเก๊าไม้เก๊าตอกปู้น เอามันไปไหนบ่ได้เนี่ย จะไปเล่นน้ำตก เดี๋ยวเปิ้นถ่ายฮูปแชะไปออกโหนกระแสก็ออกข่าวก็จบเนาะ อาตมาภาพก็ลงทุนเอาถังใหญ่ถังสีส้มมานะ คุณแม่สุแก้ว คำอ้วน แล้วก็หื้อเณรเอาน้ำเข้าใส่ บางต๋นนี่รอน้ำเต๋ม รอไปรอมาหลับ หลับขำตี้ สามเณรตี้เตียวออกมา หันว่าน้ำมันก่ำลังได้ตี้ปอดี ก็เลยเล่นแตนไปเหีย เปื้อสามเณรตี้เอาน้ำใส่ตื่นขึ้นมา เอ้ย เป๋นดีเอ็นดู เปิ้นเต๋มอ่างไปเหียละ ต๋อนเนี้ยเณรก่ำลังปู้นนะ แจ้อยู่ปู้นนะคนเดียว โอ้ ก็ยังว่าเนาะ อากาศมันฮ้อนจะใดก็บ่จ้างเยียะ ศรัทธาญาติโยม อันใดตี้มันคลายร้อนได้ก็ทำไปเต๊อะเนาะ อย่างสามเณรเฮานี่ก็เล่นในวัดเนี่ย ใผก็ตึงบ่ว่าหยังก็หัน แล้วใผ ศรัทธาญาติโยมต้านตังหลายเนาะ อาตมาภาพก็ยังประชาสัมพันธ์อยู่เนืองๆ ในเรื่องของก๋านบรรพชาอุปสมบทภาคฤดูร้อนเนาะ ฮับละอ่อนตั้งแต่อายุ 7 ขวบขึ้นไป เพื่อตี้จะเข้าโครงก๋านบรรพชาอุปสมบทภาคฤดูร้อน เพื่อตี้จะเฉลิมพระเกียรติ สมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดาสยามกุฎราชกุมารี เนื่องในวันคล้ายวันพระราชสมภพ หรือว่าคล้ายวันเกิดวันตี้ 2 เมษายนเนาะ ครบ 70 ปี๋ 70 พรรษาของกรมสมเด็จพระเทพ ซึ่งวัดโบสถ์น้ำดิบนี่จะเทิดทูนสถาบันหลักของประเทศไทยเฮา นึ่ง ชาติ สอง ศาสนา และสาม พระมหากษัตริย์ ต๋อนนี้ใผจะเอาลูกเอาเต้า เอาลูกเอาหลานมาบวช เพื่อตี้จะเข้าโครงก๋านตั้งแต่วันตี้ 31 ไปจ๋นเถิงวันตี้ 11 เนาะ 31 มีนาจ๋นเถิง 11 เมษายน ตี้วัดโบสถ์น้ำดิบ หรือท่านใดอยากจะร่วมในก๋านทำบุญเป๋นเจ้าภาพผ้าไตรบาตร หรือว่าทำบุญเป๋นเจ้าภาพในก๋านบรรพชาอุปสมบท หรือท่านจะร่วมทำบุญเป๋นน้ำเป๋นภัตตาหารก็ต๋ามเจตนาศรัทธาแจ้งปวารณาได้เน่อ อันนี้ก็บอกบุญไปเป๋นเบื้องต้นก่อน ขออนุโมทนาตวย สาธุ มาทักทายกั๋นก่อนเนาะ แม่หลวงสายฝน จันทร์กุณะ บอกว่าไหว้สาเจ้าต้านพระครู สาธุ อนุโมทนาแม่หลวงเน่อ แม่อำพร กันทมี เนาะ โยมดาวภาวนา ไปเรียกพี่ชะเอื้อน พี่เขาบอกให้ฝากกราบพระครูด้วยเจ้าค่ะ สาธุ อนุโมทนา โยมแม่จูนศรีภาชา โยมแม่ไหวพาพินี ปี้ศิลป์วรัญญา วงศายะเนาะ คุณน้านารีสตรีเล็กเนี่ย แม่เกสรปันดอนตอง แม่เกสรนามแก้วเนาะ สาธุ อนุโมทนา ตี้ได้ทักทายกั๋นเข้ามาเน่อ โยมธัญญา กัญญา แม่หมูเนาะ แม่เลี้ยงแดง ภูลธนพัฒน์ สุกันโท ตี้ได้เข้ามาชมรายก๋าน โอ้ วันนี้แม่เลี้ยงแดงเปิ้นถ้าจะว่างเน่อ มาลั่งออกมาฮับลมอยู่ตังนอกจานเพ่กะ อาตมาภาพก็บ่เก๊าเนาะ นอกจาน กำว่าจานในตี้นี่บ่ใจ้จานใส่ข้าวเนาะ จานบ้านจานเฮือน ศรัทธาญาติโยม สมัยตะก่อนนี่เปิ้นจะมีจาน เอาไว้เยียะกิ๋น เอาไว้ล้างถ้วยล้างจ๊อนเนี่ยเนาะ แต่บ่าเดี่ยวนี้บ่ใค่หันละจานนี่นะเนาะ โยม อันนี้อ้อย คุณโยมสุดารัตน์นี่ คุณครูชิดชนก ชัยน้อย สาธุ อนุโมทนา โยมสุดารัตน์ เจือจานได้เข้ามาละ โอ้ วันนี้หลายท่านหลายคนตี้ได้เข้ามาชมรายก๋านในเมื่อค่ำวันนี้ตวย วันนี้อาตมาภาพจะอู้ในเรื่องของ เปิ้นบอกว่า คนเฮานี่นะ บางครั้งเนี่ย เฮาเนี่ยมันมีจุดเด่นและจุดด้อยบ่เหมือนกั๋น เนี่ย เฮามีจุดเด่นและจุดด้อยบ่เหมือนกั๋น เฮาบ่ต้องเอาคนนั้นมาว่า เอาคนนั้นมาเปรียบ หรือเฮาบ่ต้องเอาเฮาไปเปรียบกับคนนั้น เอาเฮาไปเปรียบกับคนนี้ เพราะเรามีจุดเด่นจุดด้อยต่างกั๋น เพียงแต่ว่าเรานั้นจะชูจุดใดของตั๋วเก่าเท่านั้นเอง บางคนชูจุดเด่น เนี่ย ชูจุดเด่นคือหยัง โอ้ จ้วยก๋านจ้วยงานต๋ามตี้ตั๋วเก่าเกิดความถนัด อย่างเวลาเฮามีก๋านงานวัด ป้อบ้านเปิ้นก็ใจ๊บ่าใจ๊แฮงก๋างโต๊ะก๋างเต็นท์ แม่บ้านเฮาก็ไปผ่อตังถ้วยหว่านจานจ๊อน ผู้สูงอายุเฮาก็มาผ่อตังศาสนพิธี แป๋งขันตั้ง แป๋งสวยดอกพับดอก แป๋งขันเก๊าขันเต๊าตังสี่ ป้อล่ามป้อจ๋ารย์ก็ไปแป๋งปุ้นก๊างเต๊าตังสี่กา ผ่อโต๊ะหมู่บูชา อันนี้เปิ้นฮ้องว่าเสนอจุดเด่นของตั๋วเก่าต๋ามแต่ความถนัดของใผของมัน บางคนเสนอจุดด้อยของตั๋วเก่า เรียกร้องคะแนนความสงสาร เรียกร้องคะแนนความสงสารจะใด อันนี้อาตมาภาพก็ มันมีตี้เปรียบ แต่อาตมาภาพก็บ่จ้างจะเอ่ยเนาะ เวลาไปเนี่ย โอ้ เปิ้นมีแบบขอทานนั่งเป๋นแถวอี้นะ แบบขอทานนั่งเป๋นแถว นายจ๊ะนายจ๋านั่นนะ โอ้ แล้วก็แต่ละคนเนี่ย พิกลพิก๋าน บางคนแข้งตบขาตบ บางคนมือเหลือน้อยเดียว บางคนกดง่องกดแง่ง อาตมาภาพก็ลักถามไกด์ว่า โอ้ บ้านนี้เมืองนี้ก็คนพิก๋านยังนักล้ำเหลือ ไกด์เปิ้นบอกว่าพิก๋านแต๊ก็มี ทำตั๋วหื้อพิก๋านก็มี นี่ เพื่อตี้จะบ่ต้องไปเยียะก๋านอย่างเงี้ย มานั่งขอสตางค์มหาราชามหาราณี คนเฮาเนี่ยมันเสนอจุดต่างกั๋น ฉะนั้นก็เลยบอกว่า จุดเด่นของคนเราเนี่ยคืออะไร จุดเด่นของเฮาคือหยัง จุดด้อยของเฮาคือหยัง จุดเด่นต้องรักษา จุดด้อยต้องพัฒนา จุดเด่นรักษา ด้อยหื้อพัฒนา อย่างอาตมาภาพเนี่ย จุดเด่นคือหยัง จุดเด่นคืออาตมาภาพหมั่นเยียะก๋าน จุดด้อยคือหยัง จุดด้อยคือ นึ่ง ใจ๋ร้อน สอง บ่ใค่ได้เรื่องภาษา ถ้าโบ๊ะหัวออกมาแล้วก็เอาหัวอ่องออฝรั่งเข้าเงาะเหียหน่อย ถ้าจะม่วน แต่อาตมาภาพก็พยายาม พยายามตี้จะพัฒนาปรับปรุง ถ้าได้ภาษาสักเกิ่ง ต้านอาจ๋ารย์ด็อกเตอร์พระมหาอินทวงศ์นี่สุดยอดละ โอ้ เปิ้นอู้กับฝรั่งแหลวแหลด วันนั้นหันอู้กับมะม่วงกับชมพู่อยู่ เนี่ย บ่ได้ยาระงับประสาทกับนักแก แซวอาจ๋ารย์เล่นวัสรีเมืองคนแม่ทะมันนะครับเนอะ ต้านอาจ๋ารย์ด็อกเตอร์พระมหาอินทวงศ์อิสรพานี ก็จะมีงานประเพณียกยอดฉัตรซุ้มประตูโขงกั๋นนะ ใผใค่ได้สูงส่งก็ฮับเป๋นเจ้าภาพยอดฉัตรซุ้มประตูโขงวัดสิริมงคล อำเภอแม่ทะ พวกนั้นเนอะ นี่ครูบาอาจ๋ารย์อาตมาภาพ อาตมาภาพจะเล่านิทานเรื่องนึ่งหื้อฟัง เกี่ยวกับอันเนี้ย เกี่ยวกับในเรื่องของจุดเด่นจุดด้อยในตั๋วเฮาเนี่ยว่า เฮาจะใจ๊จุดเด่นหื้อเป๋นประโยชน์ เฮาจะพัฒนาจุดด้อยในตั๋วเฮาได้อย่างใด เพื่อหื้อทั้งสองอย่างเนี่ยก็เรียกว่ามันสมูทกั๋นเนาะ โยมสาวคำเนาะ ให้จุดเด่นและจุดด้อยเนี่ยมันสมูทกั๋น จุดเด่นก็ไปเสริมจุดด้อย เพื่อหื้อตั๋วของเรานั้นเนี่ย บ่ตกต่ำหรือว่าบ่ท้อแท้บ่สิ้นหวัง นิทานเรื่องนี้จื้อว่าหมาจิ้งจอกกับเม่น หมาจิ้งจอกกับเม่น คุณโยมสาวคำ อาตมาภาพมีกำหนดการแพลนดังนี้นะ เปิ้นจะบิน อันนี้กะไว้เป๋นแพลนไว้บ่ดายเนาะ บินในวันตี้ 20 พฤษภาเนาะ แล้วก็จะกลับวันตี้ 10 มิถุนา อยู่ประมาณ 20 วัน ก็คงว่าเถิงซีแอตเทิลอยู่เนาะ ก็คงว่าเถิงซีแอตเทิลอยู่กะ อาตมาภาพก็ดูอยู่นะ ยูทูบเบอร์ตี้เขาทำฟู้ดทรัคอะ ฟู้ดทรัคร้านอาหารไทยอะ จื้อว่าร้านอะหยังอะ สบายดี สวัสดี อะหยังสักอย่างนึ่งเนี่ย อาตมาภาพก็ดูอยู่ เอามาฟังนิทานเรื่องหมาจิ้งจอกกับเม่น อาตมาภาพจะเอาลุงใจ๋แตนหมาจิ้งจอกก็แล้วกั๋นเนาะ อันนี้ก็นำเสนอเพื่อหื้อต้านตังหลายได้เปรียบเทียบว่า คนเรานั้นมันมีจุดเด่นจุดด้อยเนี่ย เราพยายามที่จะพัฒนาจุดด้อย แล้วเพื่อจะเสริมสร้างจุดเด่นได้อย่างใด วันนึ่ง ขณะตี้หมาจิ้งจอกสองตั๋ว ลุงใจ๋กับไอ้แซมก่ำลังเตียวเนาะแนะน่องแน่งกั๋นไป อู้กั๋นไป ลุงใจ๋ ช่วงนี้อากาศมันฮ้อนแต๊ลุงแต๊ โอ้ ตึงบ่ขี้คร้านไปไหนไก๋นะลุง ลุงว่าใด แต๊นะแชมป์ มันฮ้อนแต๊เมืองว่า กะกูเตียวตังใด ลอกลิ้นวันค่ำแชมป์ โอ้ อันนั้นมันเป๋นนิสัยเฮาลอ เปิ้นฮ้องว่าระบายความร้อนออกร่างก๋าย แต่ลุงจะไปลอกยาวนะปะลอ เปิ้นจะว่าลุงเป๋นวอนะ กูฉีดยาแล้วลอแชมป์ เฮาอยู่ไหนกิ๋นไหนปอหมักได้บ่แชมป์บ่ะ ก็นั่นนะกะลุง และช่วงนี้นะ โอ้ อาหารเฮาก็หายากไปติ๊กๆ โอ้โห ผมนี่นะ อยู่ไหนปอบ่ม่วน ขนาดนอนแต่เจ๊าต๊องตั๋วเก่าฮ้องปอสะดุ้งอะ ไอ้แชมป์ มันก็ย่อมลงน้อยหน่อยแชมป์ มันบ่ใจ้มีไผ ก็น่ากะลุง โอ้ เฮา ป้าแกว่าดีแชมป์ อู้เรื่องของกิ๋น ลุงปออยากเข้ามาน็อกน็อก นี่ โห ลุง หัน ลุงหันก่อ เตียวมาหันดุ้มๆ น่ะ อะหยังน่ะแชมป์ โอ้ ไปผ่อไป เผื่อมันเป๋นของกิ๋น เฮาอย่าช้าลุงใจ๋ ช้าอยู่ใหญ่กำไรเห็ง ๆ เมืองท่าผ่อเหงือแชมป์ กูถางแดงฝีมือหื้อมึงผ่อ ฮะ ตั๋วน้อยเดียว แต่งมาเตียวก๋ายนักเลงรุ่นเก่า ลุงใจ๋เตียวเข้าไปหาแหละ ฮัลโหล ฮัลโหล โอ้ ลุงใจ๋ ไปตั๊กเปิ้นฮัลโหลอะหยัง เปิ้นบ่ใจ้อยู่ซีแอตเทิลอเมริกาโล ก็ว่าไปอั้นนะกะแชมป์ แมงนั้นเหลียวมาลอ มันจื้อว่าแมงเม่น ศรัทธาญาติโยม เม่น ตี้มันตั๋วมีหนามนั่นนะ แต่มันตั๋วนี้มันยังบ่ปือหนามมันลอ ครับลุง ลุงฮ้องผมกา ฮั่นแหละ มีสัมมาคารวะตวยลุงอีกแต๊ ลุงฮ้องผมยะใด ผมจะฟั่งไปนะ มันฮ้อนนะ มันจะฟั่งไปยะใด มึงฮู้ก่อ จะต๋ามึงเถิงคาดแล้วนะ โจคร้าย เตียวก๋ายหน้าลุงเนี่ย โห แล้วลุงจะเยียะหยังผม โอ้ยเนาะ กูจะบอกหื้อมึงเอาบุญก่อนต๋าย ฮะ มึงหันน้ำลายกูไหลก่อ ลุงอยากกิ๋นข้าวอยู่บ่ ไปก๋วยเตี๋ยวหมูตุ๋นลำไยแม่ชูแก้วปะ คงนะ ไปปอบ่มีตี้นั่ง กูจะกิ๋นมึงเนี่ย แต่ลุงกึ๊ดหื้อดีนะ ถ้าจะกิ๋นผมอะ อันแหละ ถ้ามาเป๋นเก้งอีกเติงเนาะ โอ้ย ตั๋วเต้าองค์ตี๋น เถิงแม้ว่าผมจะตั๋วน้อย แต่ผมมีวิธีก๋านปกป้องตั๋วเก่าจากศัตรู อันแหละ ลองกั๋นสักตั้ง แชมป์ มึงไปนั่งผ่อได้เลยแชมป์ อ้อ ลุงใจ๋มันบ่ฮู้ลอ ลุงใจ๋ก็ถอยหลังตั้งหลักล่ะ ฮะ Up and down up and down up and down ฮะ เตรียมพร้อม เม่นน่ะมันฮู้ว่าตั๋วเก่าหนีบ่ป๊น มันก็เตรียมก่ะ ด้วยนิสัยความเป๋นเม่นเนาะ ลุงใจ๋มันบ่ฮู้เรื่องเนี่ย ปุ้งเข้าใส่แหละ ระวัง เตรียมตั๋วต๋าย นักเลงรุ่น 2499 นะบ่า ลุงใจ๋ปุ้งใส่แหละ เม่นมันก็หันหลังแล้วมันสลัดขนตี้มันเป๋นหนามนะ ปุ้งชับชับชับ อะหยัง อะหยัง อะหยังแชมป์ อะหยัง เอ้า เขาฮู้อะหยังปุ้งมาฉกๆ บ่าแชมป์บ่า ลุงใจ๋ เม่น ลุงใจ๋ เม่น ก็ฮู้แล้วนะว่ามันแม่ง โอ๊ย พอแล้ว ติ๊กแถวหางคิ้วกว่าละ อะละ บ่ใจ้แม่นอย่างอั้น เม่น เม่นมันเอาหนามปุ้งใส่ลุงฮะ อะละ ลุงมาบอกมึงจะมาแต่เจ๊า อะละ อะละ โห ผมบ่ฮู้ ผมบ่ฮู้ ไอ้แจม ไอ้แจม อะละ อะละ โอ้โห อันนี้ก็บ่ยั้ง อะละ กูยอมแล้ว กูยอมแล้ว อะละ อะละ ปุ้นน่ะ โอ้ มีหั้นอันน่ะ ปักเข้าในฮิมปากนี่ ห้อยต่องแต่งต่องแต่ง เป๋นปากเตย ไอ้แจม ไอ้แจม เอ้า เฮ้ย มึงขับออกกับกูกับเหรอ เอ้า ตั๋วน้อย จะต่อยนัก ปุ้งมาโฉดๆ ปุ้งมาโฉดๆ ปุ้นน่ะ เมียขนเต็มหน้าเต็มต๋า เม่นหันสุนัขจิ้งจอกลุงใจ๋กับไอ้แซมล่น ไอ้แซมก็ฟั่งล่นเข้าป่าข้างตางอะเนี่ย มันบอกว่า บางครั้งเนี่ย ก๋านฮู้จักใจ๊จุดแข็งของตั๋วเก่าหื้อเกิดประโยชน์เนาะ มันก็จะกลบจุดด้อยเฮาไป แล้วก็จะทำหื้อเฮานั้นเนี่ย ก็จะเป๋นคนตี้ว่าบ่อ่อนแอ เป๋นคนตี้ว่าบ่ท้อแท้ เป๋นคนตี้ว่าสู้ มาว่าจะมีปัญหาอะหยังมาก็ต๋าม คือคนเฮาเนี่ยมันบ่ได้ เปิ้นฮ้องว่า สมบูรณ์พร้อมไปเสียทุกสิ่ง ศรัทธาญาติโยม บ่ได้สมบูรณ์พร้อมไปเสียทุกสิ่ง บางคนหาก็บ้านใหญ่โตระโหฐาน เงินร้อยล้านปันล้าน บางทีบางครั้งมันก็ตกปุ๊บลงมา ก๋ายเป๋นคนธรรมดาก็มี หรือบางคนนะก็เป๋นพยาธิพยำจ๋อมเจาะเดาะด้อยไปก็มี ดังนั้นคนเฮาเนี่ย หื้อระลึกอยู่เสมอเต๊อะว่า เมื่อเฮาเกิดมาเป๋นคนเนี่ย สิ่งตี้เฮามีเต้าเดียวกั๋นนั้นก็คือ ความเป๋นมนุษย์ ความเป๋นคน มันสมอง สองตี๋น สองมือ มีเต้าเดียวกั๋น เฮาบ่ต้องไปเปรียบเทียบกับใผ แล้วบ่ต้องเอาใผมาเปรียบเทียบกับเฮา จุดเด่นจุดด้อยคนเฮามันมีต่างกั๋น เด่นกั๋นไปคนตี้ ด้อยกั๋นไปคนอย่างเนาะ ฉะนั้นหื้อมีก๋ำลังใจ๋ ทำความดีไปเต๊อะ ทำความดีหื้อได้ก่อนตั๋วต๋าย ก็สมหมายตี้เกิดมาอย่าเชือนเอย วันนี้อู้ไปตวย เหื่อปึ๊เหื่อปังไปตวย เพราะว่าอาตมาภาพเปิดพัดลมบ่ได้ เสียงมันจะเข้าไมค์เนาะ ก็เลยอู้ไปตวย ทีนี้อุณหภูมิในร่างก๋ายตี้จะแตะ 50 องศาปู้นนะ อนุโมทนาศรัทธาญาติโยม อ๋อ ปี้นุชดาพร อุปนันท์ สาธุ ไหว้สาเจ้า สาธุ อนุโมทนาเน่อ คุณยายต๋าตวยเนาะ โอ้ ลูกชายนายพลมาผ่อตวยเน่อ จะไปยับอาตมาภาพนะ ต๋าปั่นยายติ๋ว เจริญปอนยายติ๋วเนาะ นี่ยายติ๋วแน่นอน เพราะว่าไหว้สาเจ้าข้านี่ ต๋าปั่นมาว่าแน่เจ้าข้านี่นะ อนุโมทนาสาธุ แม่ศรีธร เปรมจิตตวยเนาะ สาธุ แม่สมบูรณ์มาจ้า อนุโมทนา อาตมาภาพจะไปแอ่วหาท่านพระครูศรีกิติยาภินันท์ ด็อกเตอร์อยู่เน่อ จะไปแสดงความยินดีกับเปิ้นได้เลื่อนขั้นแหมนะ คุณแม่สมบูรณ์ อนุโมทนากับโยมแม่มิตร คะนองนึก พร้อมด้วยลูกเต้าเหล่าหลานเนาะ จากอำเภอแม่สอด จังหวัดตาก อนุโมทนาโยมละไม ปินชัย แม่พิสมัย อนุโมทนาโยมเสาคำฝาก Good morning โยมล่า โยมวิกิ โยมเพลงเนาะ แล้วก็หลายๆ ท่านตี้อยู่สหรัฐอเมริกาตวย สาธุอนุโมทนา วันนี้อาตมาภาพขอนำรายการจากไปก่อนบ่เนาะ สำหรับวันพรุ่งนี้อาตมาภาพหยุดเน่อ วันตี้ 19 20 เพราะว่าวันตี้ 19 อาตมาภาพจะไปเตสน์ธรรม วันตี้ 19 นี่ตี้ไหนฮะ ป่าจูสันป่าตอง แล้วก็วันตี้ 20 ตี้บ้านเจดีย์สามยอด อำเภอป่าซาง 2 วันนี้ก็หยุดก่อน 19 20 แล้วก็มาปะกั๋นวันตี้ 21 กับรายการเนาะ ขออนุโมทนากับศรัทธาญาติโยมทุกท่าน หลับเป๋นสุข ตื่นเป๋นสุข เป๋นก๋ำลังใจ๋หื้อทุกๆ คน 111 บุญรักษา